ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އާފިޔާ؟ ހާދަ މީރު ވަހެއް ދުވޭ. މީ މަސްކޮޅެއް ކެއުނީ. މިރޭ ކޭނބަލުން ދުރުވަން ވީނު މިގެއަށް. ހުރިހާ ކުދިންނާ އަދި ޚަދީޖާޔާއެކު. ގޭގަ އުޅޭއިރުވެސް ކާން ގޮވީމަ އެކުގަ ކާން ނާންނަ ބަޔަކު އަދި ތިހެން ގޮވާލާ ގޮވާލުމަކާ އަންނާނެތަ؟ އެހެން ނޫނަސް، އާފިޔާ ބަނޑުބޮޑު އިރު މާ ބުރަކޮށް ތިހެން އުޅެގެން ކަމަކު ނުދާނެ. ކޮބައިތަ ބޮޑުދައިތަޔާ މާހިދު؟ މާހިދު ވަރަށް ހިނގާ ހިތްވާނެ. ބޮޑުދައިތަ ވެއްޖެ ހިނގާލަން ނުކުމެ. މާހިދު ގޮވައިގެން ކާރު ދުއްވާލަން ދާންވީތާ ދޯ؟ އިށީންނަވަން ވީނުންތޯ؟ ކޮންމެސް އެއްޗެއް ބައްލަވައިގެން ދެން ދުރުވަން ވާނީ. ފިރިހެނަކު ނޫޅޭތީއާއެކު އާފިޔާގެ ތިންމައިން އެކަނި އުޅޭތީ އަހަރެން މިއައީ އަހަރެން މަސްގަތްއިރު އާފިޔާއަށް ވެސް މަސް ހިފައިގެން. ހާދަ ރަނގަޅޭ. މިއަދު އަޅުގަނޑުމެންނަށް މަސް ލިބިގެން މަސްކޮޅެއް ތެލުލަނީ މީ. މުހައްމާގެ އަބްދުﷲ ވަރަށް މީރު އެއްޗެއް ތެލުލި މަހަކީ. މުހައްމާގެ އަބްދުﷲ މަތިން ވަރަށް ހަނދާން ވޭތަ؟ މާ ބޮޑަށް ވެސް. ހިތް ބުނޭ މުހައްމާގެ އަބްދުﷲ އަދި މަރެއް ނުވޭ، ފެންނާނޭ. އެހެން ނޫނަސް ހިތާމަތައް ފިލާ ހަނދާން ނެތޭހާ ދުވަހެއް ވެސް ނުވެއެއްނު. ކިހާ ވަރަކަށްތޯ މަސް؟ އަގުދޭންތަ؟ އަގުދޭން ކަމަކަށް ވަނީ ވިއްޔާ ނުބުނާނަން. އަގު ދޭންވާ ފަހަރަށް ބުނާނަން. މި ދެން ހަމަ ހަދިޔާއެއް. އެހެންތޯ؟ އާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެހެންވިއްޔާ. އާފިޔާ ކިހިނެއްތަ މަސް ގަތީ؟ މީ މާހިދު ބައްޕަ ފޮނުވި މަހެއް. ދެ ދުވަހުން އެއްދުވަހު މަހެއް ފޮނުވައިދޭނެ ވާހަކަ ޒާހިދު ބުނުއްވި. ތީ ގޯހެއް. ތީ ހަމަ ބޮޑު ގޯހެއް. އާފިޔާ، ތިއުޅެނީ ޒާހިދު ފޮރިބާލަން ވެގެން. އަހަރެންގެ ބަހެއް ގަބޫލު ކުރަންޏާ މިފަހަރު އާފިޔާ ތި މަޅީގަ ޖެހިގެނެއް ނުވާނެ. ބުނޭ، ބުނޭ. އަހަރެން އާފިޔާއަށް ހުރިހާ ކަމެއް ކޮށްދޭނަން. މަސްވެސް ގެނެސްދޭނަން، ބާޒާރުވެސް ކޮށްދޭނަން. އޭނަ މިގެއަށް ވަންނަން ޖެހޭނީ އާފިޔާޔާ އިނދެގެން. ނީނދެ ވައްދައިގެން ވެސް ނުވާނެ. ވަދެވިގެން ވެސް ނުވާނެ. ނަސީމް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހާދަހާ ވިޔާނުދާކޮށް ތި ވިސްނަވަނީ. އަޅުގަނޑު މާލެ އައިސް މިތާ ހުރުމުގެ ދެވަނަ ބޭނުމެއް ނެތް. މާހިދަށް ކިޔަވައިދިނުން ނޫން. ދެން އަނެއްކާ އަޅުގަނޑު މިހިރީ އަޅުގަނޑުގެ ބޮޑުދައިތަޔާ އަޅުގަނޑުގެ ދަރިފުޅާ އެކުގަ. ތި ހީކުރާ ކަހަލަ ގޯސް މީހެއް ނޫން އަޅުގަނޑަކީ މީ. އަހަރެންގެ ފަހުބަސް އާފިޔާ ގާތު މި ބުނީ. ކޮންކަހަލަ ރަނގަޅު އަނބެއް ސަމީރާއީ؟ އަންނަ ރުޅިގަނޑު ބަނޑަށް ހިންދާލައިގެން ތިއުޅޭ އަންހެނުން ތިބޭނެތަ؟ ސަމީރާ އިންޑިޔާ ފޮނުވާލާފަ އެގޭގަވެސް މާހިދަށް ކިޔަވާދޭ ނަމުގަ އާފިޔާ ބައިންދައިގެން އުޅުނު މީހެއްނު ޒާހިދު އެއީ، ނޫންތަ؟ އަހަރެމެންނަށް ކަންތައްތައް ނޭނގޭތީއެއް ނޫނޭ އަހަރެމެން މިތިބެނީކީ. އަހަރެމެންނާ ނުބެހޭ ކަމަކަށް ވާތީއާ ދެމަފިރިއެއްގެ މެދުގަ ހަމަނުޖެހުމަކަށް ނުވަންނަން ވެގެން ތިބެނީ. އަހަރެންގެ ގެދޮރަށް އައިމަ އަހަންނަށް ވެސް ބެހެވޭނެތީ މި ބެހެނީ. އަހަރެން ދެނަހުރިން ނެއްގާގަނޑުގެ އާފިޔާ ގެނެސްގެން ޒާހިދުގެ މަންމަ ހިތްހަމަ ނުޖެހިގެން އެގެއިން ނުކުމެގެން ދިޔަކަން ވެސް. އެކަމަކު ނަސީމަށް ވެސް އެނގިލައްވާނެ އެއީ މާހިދުގެ ބައްޕަކަން. މާހިދު ވެސް އޭނާގެ ބައްޕަ ދެކެލާ ހިތްވާނެ. އެއްމޭޒުމަތިން ސައިފޮދު އެއްޗެހި އޭނާ ވެސް ބޯހިތްވާނެ. ފޮތެއްގަ ލިޔެފަ ނުދިން ނަމަވެސް މީ އަހަރެން ސަމާސައަށް ދެއްކި ވާހަކައެއް ކަމަށް ހީ ނުކުރާތި އާފިޔާ. މިހާތަނަށް އަހަރެން ކަލޭމެނާ ނުބެހި ހުރި ނަމަވެސް، އަހަރެންގެ އަމުރުތައް އާފިޔާ ގަބޫލު ނުކޮށްފި ނަމަ، ގެއިން ވެސް ނެރެވެން އޮތް ގޮތަކަށް ނެރުމުގެ މަސައްކަތް އަހަރެން ކުރާނަން. ސަމީރާއަށް ވެސް ތިޔަ ކަންތައްތައް އަހަރެން އަންގާނަން. އެކަމަކު ތީ ދެން ވަރަށް ދެރަ ކަމެއް. ކިތަންމެ ބޮޑު ދެރައަކަށް ވިޔަސް އަހަރެން ކަންތައް ކުރާނެ ގޮތް އާފިޔާ ގާތު މި ބުނީ. އިނގިއްޖެނު؟ ފޮނި މީހުން ވެސް ތަންތާ ތިބޭ. އޭ. ކިތަންމެ ބުންޏަސް ދެން ދުވާރުމަތިން ގައިގަ ޖެހޭ ނުޖެހޭ ހިސާބުން ދާއިރު ނޭނގެން މީ ދުވަހަކު ލޮލުން ނުދެކޭ މީހެއްތަ؟ މާލެ އައިސް މާލޭގަ އެއްގެއެއްގަ އުޅެ މުސްކުޅިވާއިރު ނާންނަމެއްނު ގޮވާލަން ވެސް. އެއްބަސް ތިކަމަށް. ހަމަ އެއްބަސް. އެކަމަކު ސަބަބެއް ވެސް އޮވެގެން ނުދެވޭނެ. އެހެން ގޭގަ އުޅޭނަމަ ދިޔާމަސް. އާ، ދެން އެހެންތަ؟ ނުބުނާނެ ކަމެއް ނެތްތާ. އާފިޔާ ރަށުގަ ހުއްޓާ އެންމެ ފަހުން އަހަރެން ތި ރަށުގަ މަޑުކޮށްލީ ވަޅޯމަސް ވަޅޯ ކުރުމުގެ ސެމިނާގަ އަހަރެންގެ ސާހިބު މީހާ ފޮނުވީމަ ދިޔަ ފަހަރު. އެފަހަރު އަހަރެން ދިޔައީ މަސްވެރިންގެ ޖަލްސާއަށާސް އެކުގަ. އެއީ ހަމަ މުހައްމާގެ އަބްދުﷲ ގެއްލުނު ދުވަސްކޮޅު. އެފަހަރު އައިމަ ބައްޕަ ވަރަށް އެއްޗެހި ކީ. ޚަދީޖާ ކޮންޓްރޯލް ނުވެގެން އުޅެ އުޅެ ހުއްޓާ މުހައްމާގެ އަބްދުﷲ ހަމަ ގެއްލުނު ޚަބަރު ލިބުނީމަ ޚަދީޖާޔާ ޚަދީޖާއޭ ކިޔާފަ ދޫކޮށްލީ ނޫންހޭ ކިޔައިގެން އެފަހަރު އަހަރެން އައީ ހަތަރު ހަފްތާ ކޮށްފަ. އެހެންވީމަ ދެން ތިގެއަށް ހަމަ ވަންނަން ނުކެރިގެން މިއުޅެނީ. އެއީ އަހަރެން ކޯޓުގަ ބުނެފަ އޮންނާނެ އަހަރެން ޚަދީޖާ ދެކެ ލޯބިވޭ. ވަރިކުރާކަށް ވެސް ބޭނުމެއް ނޫނޭ. އަޅާ ނުލާ ދެން. ނަސީމް ގާތު ބުނޭ އަހަރެން ޚަދީޖާއާ ރައްޓެހިވީއިރުވެސް އާފިޔާ ދަންނަމޭ ރައްޓެއްސެއް. ކޮންކަމަކު މިތާ ސްކޫލް ކައިރި ތިހިރީ؟ މިހިރީ މާހިދު ސްކޫލްގެ ކަމަކަށް ގޮވައިގެން އައިސް. ކޮބާ ވަޒީފާ ކިހިނެއް؟ މަސައްކަތް ކުރުން ޝައުގުވެރިވޭ. މުސާރަ ދިނުމުގެ ފަރުވާކުޑަ. އެހެން ދޯ؟ އޭ އީސާ، އަދި ބައްދަލުކޮށްލަން ވާނެ އިނގޭ. ވަރަށް ސީރިއަސްކޮށް އެބަ ޖެހޭ ވާހަކައެއް ދައްކަން. އާ، މައްސަލައެއް ނޯންނާނެ. އާފިޔާއެއްނު. ޕޯލް. ޕޯލް. ޕޯލް، ކަލޭ ތިއުޅެނީ ކޮންތާކު؟ ޕޯލްގެ ކައްދެއަށް ފޯން ނުކުރާތާ ވެސް ކިހާ ދުވަހެއް ވެއްޖެ. ޕޯލް، ތިގެއަށް އަހަރެން އެތައް ފަހަރަކު ގުޅާއިރު ފޯނު ނުނަގަނީ ގެ ދޫކޮށްލާފަ ދިޔައީތަ؟ ޕޯލް، އެހެން ގެއަކަށް ބަދަލުވި ނަމަވެސް، ކައްދެއަށް ގުޅާލާފަ ކައްދެ ގާތު ބުނާކަށް ނުޖެހޭނެތަ؟ ޕޯލް، ކަލާގެ އިންތިޒާރުގަ ކަލާ ނުފެނި އެތައް ދުވަހެއް. ބައްޕަގެ ލޯތްބާ އެކުވެރިންގެ ގުޅުންތަކުން ވެސް އެކަހެރިވެގެން މި ކުރެވެނީ ކޮންފަދަ އިންތިޒާރެއްތަ ޕޯލް؟ ކޮންމެ ދުވަހެއްގެ ކޮންމެ ވަގުތެއް އަހަރެން މި ހޭދަކޮށްލަނީ މޮޔައެއްހެން. އެކަނި މާ އެކަނި ވާހަކަ ދެއްކުމުގަ. މިހާރު އަހަރެންނަށް ހީވަނީ ޕޯލްއަކީ އަހަރެންގެ ޚިޔާލީ މީހެއްހެން. އެކަމަކު، ހިތްފަސޭހަ އެތައް ވަގުތެއް އަހަރެން ވަނީ ޕޯލާއެކު ހޭދަކޮށްފައެއް ނޫންތަ؟ ޕޯލްގެ ފޯނަކަށް ވެއްޖެ ނަމަ ކިހާ ރަނގަޅު. ހަލޯ؟ ކައްދަ. ކަދީ، މީ އީސޭ އިނގޭ. ޝިޓް. އައްދޯއި. ވަރަށް ސަޅިވާނެ. ދެކޯ ވަޅުވަންނަ ވަރަށް އިނގިލިތަކުން ފިތާލީމަ ތަދުވާނެއްނޫންތަ؟ ބަލާލަބަލަ. މިވަރުން ވެސް ހުނާ އަޅުވާލީމަ ރީއްޗެއް ނޫންތަ؟ ދެން ދޭ. މިހާރު ހީވަނީ ހަމަ ޒާހިދުހެން. މާހިދު. ހިނގާ ދެން ހިނގާލަން ދަމާ. ބޮޑުދައިތަވެސް އަންނަންދެން އިހަށް މިތަނަށް އުނދޯއްޔަށް އައިސްބަލަ. މިއަދު ދާނީ ކޮން ދިމާލަކަށް؟ މިއަދު ދާނީ މާހިދު ހަމަ ބުނި ދިމާޔަކަށް. އެހެންވިއްޔާ ދާނީ މަންމަ ދާހިތްވަނީ ކޮންތާކަށް؟ އަހަރުމެންނާއެކު ހިނގާލަން ދާން މިގޭ ޚަދީޖާ ދައްތަވެސް އަންނާނެ. އެހެން ގޮތެއް ހަދަމާ ހިނގާ. މިއަދު ޚަދީޖާ ދައްތައަށް އެނގޭނީ ދާންވީ ދިމާލެއް. އެންމެ ރަނގަޅު. ތިގޮތް މާ ރަނގަޅު. މަންމަ މާހިދަށް މިގޮވީ ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކައެއް ބުނަން ވެގެން. ބުނެބަލަ. ހަމަ ބުނަންވީނު. ވަރަށް ބޮޑު ސިއްރެއް. އޮޅުވާލައިގެން ނުވާނެ. ވަރަށް ރަނގަޅަށް އަޑުއަހަން ވާނެ. މައްސަލައެއް ނޯންނާނެ. މަންމަ މި ވާހަކަ މި ބުނަނީ މާހިދު ވަރަށް ވަރަށް ބޮޑު ކުއްޖަކަށް ހަދާފަ އިނގޭ. އެކަން މާހިދު ދަންނަން ވާނެ. މައްސަލައެއް ނޯންނާނެ. ނަންނަމަ ހަނދާން ކުރާތި. މަންމަ ބުންޏޭ ކިޔާފަވެސް މި ވާހަކަ އެހެން މީހެއް ގާތު ބުނެގެން ނުވާނެ. އާ، ޔަގީން ނުބުނާނެ. ދައްކާ އަތް، އަތާ އަތާ ވެސް ޖަހާފާނެ. އާ، އެންމެ ރަނގަޅު އިނގޭ. މާހިދު ދަންނަމެއްނު މާހިދުގެ ބައްޕަ. އާ. ކާކު އެއީ؟ އެއީ ނެގިގާގަނޑުގެ މުހައްމަދު ޒާހިދު. އަހަރެން މީ މާހިދު މުހައްމަދު ޒާހިދު. އާ، ރަނގަޅު. ބޮޑުދައިތާ. މަންމާ، ފޯނު ވަނީ. ބޮޑުދައިތާ. އަދިވެސް ފާޚާނާ ކަމަށް ވާނެ. ފޯނު ނަގަންތަ؟ މަޑުކުރޭ. އަންނަން ފޯނު ނަގާ. ހަލޯ؟ މާހިދު. ވަރަށް ނުސާފު. އީސަބެ؟ އާ، މަޑުކުރޭ މި ގޮވަނީ. މަންމާ، ފޯނެއް. ކާކުގެ ފޯނެއް؟ އީސަބޭގެ ފޯނެއް. ރީތިކޮށް ހަޑިނުވެ ހުންނާތި މަންމަ އަންނަން ވާއިރު. ފަތްކެޔޮގެ ކުލީބައިން އާފިޔާ ވާހަކަ ދައްކަނީ. ހަގީގަތުގައި ވަރަށް ސީރިއަސްކޮށް އަހަރެން އީސައާ ވާހަކަ ދައްކަން ބޭނުންވަނީ. ދެން ފޯނަކުން ނޫން. އާފިޔާގެ ރުމާތައް އޮތީ ބިންމަތީގަ. މޫނުގަ އަތް އެޅީ ކާކު؟ ބުނޭ، ކާކުހެން ހީވަނީ؟ ނޭނގެ. މިހިރީ ހަމަ ކުޑަކުޑަ ޒާހިދެއް. ކޮބާ މަންމަ؟ އެއިވެނީނު މަންމައަށް އީސަބޭގެ ފޯނެއް އައިސްގެން ފޯނުގަ. ހިނގާބަލަ މަންމަ ގާތަށް. އީސާ، އަހަރެން މި ބުނީ ހަދަންވާ ގޮތް. ދެން ފޯނަކުން ނޫން. ދެން ތިވާހަކަ އަޑެއް ނޭހޭނެ ބާއްވަނީ. އަހަރެމެން މިދަނީ ހިނގާލަން ދާންވެގެން. މަންމާ! ދެން ދަނީ. ޚަދީޖާ، ދުރުވަނީތޯ؟ އަޅާ ނުލާ. އަހަރެމެން ހިނގާލަން ދިޔައިމަ އެކަން ނިމުނީނު. މާ ދުރަށް ނުދިޔަޔަސް މިރޭ ދެން ދުރަށް ދާނީ. އެހެންވިޔަ ނުދާނަން. އޭ ނަސީމްތަ؟ އޭ، ހުކުރު މިސްކިތް ކާރިން ލާފަ ކޮންތާކަށް ތި ދުރުވަނީ؟ މުނިސިޕަލްޓީން ފޯމެއް ނަގަން ވެގެން. ބަލަ، ޒާހިދުގެ އަނބެއް ނޫންތަ؟ ނެތްގާގަނޑުގައި އޮތީނު. މާދަމާވެސް ވަރިކޮށްލާފަ އެއްލާލަފާނެ ކަމަށް ދެކެން ވާނީ. ހަމަ އެހާވެސް އިތުބާރެއް ނެތްތޯ؟ އެކަހަލަ ދުވަހަކުން މިކޮޅަށް އިތުބާރު ކޮށްލަވަނިކޮށް. ދެން ތިވަރަށް ވާހަކަ ނާއްސަވާ. މިކަހަލަ ތާކަށް ދުރުވާއިރު ގުޅުއްވާލައްވާނަމަ، ނަސީމަށް އާދެވޭނެ ސަމީރާ ބުނުއްވާ ހަމަ ކޮންމެ ގަޑިއަކަށް ވެސް. އެކަނި ދުރުވާއިރު ކުއްޖަކު ގޮވައިގެން، މާޖިދު ނަމަވެސް، ހާސިމު ނަމަވެސް، ނޫނީ ޒާހިދުގެ މަންމަ ނަމަވެސް ގޮވައިގެން ދުރުވާނަމަ. ބައެއްފަހަރު ދެން މިހެން އެކަނިވެސް ހިނގާލަން ވާނެ. އެހެންނޫނަސް އެމީހެއްގެ ކަމެއް އެމީހަކު ނުކޮށްފިއްޔާ އޮންނާނީ ނުވެވިފަ. އަޅުގަނޑު މަޑުކޮށްލަފާނަން ސަމީރާ ނިމެންދެން ވެސް. ދެން އެހެން ހައްދަވާނެ ކަމެއް ނެތް. ނަސީމް ދުރުވޭ. އަޅުގަނޑު މަޑުމަޑުން ހިނގާލާފަ ހިނގާދާނަން. ވަރަށް ދެރަވޭ ދެން އިނގޭ. ސަމީރާ ކަހަލަ ގާތް އެކުވެރިޔަކު. ބައްޕާ، އާދޭސް ކޮށްފަ ބުނަން، އީސަ ގާތުން އަޅުގަނޑަށް ވަރިވެވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާ. އަހަރެން ގާތު ތިވާހަކަ ނުދައްކާ. ޚަދީޖާ، ކަލެއަކީ ހެވާ ނުބައި ވަކިވާވަރު ވެފަ ހުރި ބޮޑު މީހެއް ނޫންތަ؟ ގައިމުން ތިބުނާ ޕޯލަކަށް އިންތިޒާރުކޮށްގެން އަދި ކަލޭގެ ފިރިމީހާއަށް ނުކިޔަމަންތެރިކަން ދައްކައިގެން ދުވަސްތަކެއް ދުއްވާލެވިއްޖެ. ކަލޭ ބުނެބަލަ، ކަލެއަށް ލިބުނު ފައިދާއެއް؟ ހިތްދަތިވުން ނޫން ކަމެއް ކަލެއަކަށް ކުރިމައްޗެއް ނޫން. ކަލެއަށް ފެންނަ ގޮތަކަށް ކަލޭ އުޅޭ ޚަދީޖާ. ބައްޕަ ކަލޭ ބޮޑުވެގެން ރަނގަޅު ކުއްޖަކަށް ވެގެން ބައްޕަ އެހީތެރިކަން ފޯރުވާ ދޭނެ ކަމަށް ކުރި އުއްމީދު މިހާރު ދޫކޮށްލައިފި. އީސަ ވަކި ރަނގަޅު މީހެއްތޭ؟ މިއަދު ހަވީރު އަހަރެން އާފިޔާއާ މާހިދާއެކު ހިނގާލަން ދާންވެގެން އެގެއަށް ދިޔައިރު، އީސަ އުޅޭ އާފިޔާއަށް ގުޅައިގެން. އެހާ އޭނަ އާފިޔާ ދެކެ ލޯބިވާއިރު އަހަރެން ދޫކޮށްލީމަ ނިމުނީއެއްނު. އާފިޔާ އީސަގެ ގުޅުން ވެސް ބައްޕައަށް އެނގިލައްވާއިރު އޭނަ ގާތުން ވަރިވާން އަޅުގަނޑު މަސައްކަތް ކުރާއިރު، ބައްޕަގެ ސަޕޯޓް އަޅުގަނޑަށް ނުދޭންވީ ކީއްވެގެންތޯ؟ ހަމަ ރަނގަޅު ވާހަކައެއްތަ ތިބުނީ؟ އާ، ހަމަ މިއަދު ހަވީރު ލޮލުން ދުށް ކަންތަކުގެ ވާހަކަ މި ބުނީ. ތިހެން ފާޑަކަށް، ފާޑު ފާޑަކަށް ނޫޅެވޭނެ އިނގޭ. އަހަރެން ކުރީގެ ދުވަހެއްގަ ވެސް އޮންނާނީ އާފިޔާ ގާތު ބުނެފަ، ޒާހިދުސް މީގެއަށް ވައްދައިގެން ނުވާނެ ކަމަށް. ހުރޭ، ބައްޕަ ތިކަން ބަލާ. އީސަ ޖެހޭނީ އާފިޔާ އިނދެގެން މިގެއިން ނިކުންނަން. ނޫނީ ޚަދީޖާޔަށް. އައްޗި. އަހަރެން އަދިވެސް އިންތިޒާރު ކުރާނެ އަހަރެންގެ ޕޯލްއަށް. ބައްޕަ ތިޔަ ހީކުރައްވާ ވަރަށްވުރެ ޕޯލް. ހުއްޓާލާ ޚަދީޖާ. ވަރިހަމަ. އެހެން މީހަކާ އިންނަން ވެސް އަހަރެން ދެން އީސައާ އިނދެގެންނެއް ނޫޅޭނަން. އޭނަޔަކާކު ދެން ސުލްހައެއް ނުވެވޭނެ. ޚަދީޖާ ގާތު ރީތިކޮށް ބައްޕަ މި ބުނަނީ، ތިކަން ބައްޕަ ރަނގަޅަށް ބަލާދޭނަމޭ. އޭނައަކާ އާފިޔާއަކާ ގުޅުމެއް ނުބޭއްވޭނެ. ކިހިނެއް ބާވާ؟ ގުޅުން ބޭއްވިޔަސް ނުބޭއްވިޔަސް އަހަރެން އީސަ ގާތުން ވަރިވާނަން. ކޮންމެސް ދުވަހަކުން ކޯޓަށް ވެސް ޖެހޭނީ ދާން. އީސަ ޚަދީޖާ. އީސަ އާފިޔާ. ޚަދީޖާޔާ އީސަގެ ގުޅުން މިހާ ގޯސްވެފައިވާ ދުވަސްވަރެއްގަ އާފިޔާ މިގޭގަ މިހާ ބާރުގަދަކޮށް ހުންނަން ވެއްޖިއްޔާ މައްސަލަ އިތުރަށް ބޮޑުވާނެ. ހުރެބަލަ. އަހަރެން އީސަޔަށް އިންޒާރެއް ދޭން. އާފިޔާ އޭނާގެ ފިރިމީހާ މުހައްމަދު ޢަބްދުﷲ ވަނީ ގެއްލިފަ. އާފިޔާ. އަދި ފަހުން އަހަރެންނަށް ކާމިޔާބު ކުރެވިދާނެ. އަދި ދެކުދިން ވިޔަސް އަހަރެންގެ އުމުރަށް ބަލާއިރު ޒުވާން ޅަކުއްޖެއް. ގެވެހި އަންހެނެއް. ނޫން، ނޫން، ނޫން. އީސަ ރުޅިއަރުވައިގެން ނުވާނެ. އާފިޔާއަށް ނިސްބަތްވާ ގޮތަށް އީސައާ ދިމާއަށް އެއްޗެއް ބުނެވިގެނެއް ނުވާނެ. ޚަދީޖާއަށް ޖެހޭނީ އީސަ އިނދެގެން އުޅެން. ބައްޕާ! ކުމާރީ! ބައްޕާ! ދަރިފުޅާ ޚަދީޖާ، ކަލޭ އީސަ ދޫކޮށްލަން ނޫޅޭ. ފިރިމީހާއަށް ކިޔަމަންތެރިވޭ. ހާދަ އޯގާތެރިވީ ކުއްލިއަކަށް. އީސައަށް ޖެހޭނެ އަހަރެން ވަރިކުރަން. އަހަރެންގެ މީހަކީ ޕޯލް. ޕޯލް. ކުމާރީ، އަހަރެން އަތު މިއޮތީ ސައިތަށި ބަންޑުންވެފަ. ކޮފީތައްޓެއް ހަދާލަދީބަ. ކުމާރީ މީހެއްގެ އަނބަކަށް ނުވާނަމަ. އުސްމާންބޭ ވެސް ރަނގަޅެއްނު، ފޯނު ކުރާނަމޭ ކިޔާފަ. އެހެން ރަށަކަށް ގޮސް ފޯނު ކުރަން ޖެހޭތީ އުސްމާންބެ ވެސް އަދި އެކަން ނުވެގެންނޭ އުޅެނީ. އުސްމާންބެ ވެއްޖެޔާ ބޮޑުދައިތައަށް ފޯނު ނުކޮށް ހުންނާނެތަ؟ މާ ބޮޑަށް ދުންގަންފަ ދޯ މިހިރީ. ބޮޑުދައިތާ، ތޮއްޑޫ ކަރާ ފަނިތައްޓެއް ނެތްތަ؟ ތިތާ ޖައުގަ ތިހިރީނު. ހުރި އެއްޗެއް ވެއްޖެޔާ ހުންނާނެ ޖައުގަ. މާހިދު ހުސް ނުކޮށްލާ ކަމަށް ވަންޏާ ހުންނާނެ. ބަތްކޮޅުގެ ދުވަސް މިހިރީ ގޮއްސަ. ބޮޑުދައިތާ، އަހަރެން އެއްކަލައިރު ޚަދީޖާ ދިޔައިމަ އެއްޗެއް ނުބުނީ. ބުނަން އޮތް އެތި ބޮޑުކަމުން މާހިދު ހުރީމަ. ދަރިފުޅާ މާހިދު! މާހިދު! މަންމާ، ކިހިނެއްވީ؟ އާދެބަލަ. ކީއްތިޔަ ކުރަނީ؟ ނިދަންވެގެން މިއުޅެނީ. އާ، ދެން ދޭ އަވަހަށް ނިދަން. މަންމާ، އެއްކަލަ ބުނަން އުޅުނު ވާހަކަ ކޮބާ؟ ހަނދާން އެބަހުރި ދޯ؟ މާދަމާ ބުނެދޭނަން. ދެން ދޭ އަވަހަށް ނިދަން. ކުދިންގެ ބައްޕަ ކައިރީގަ ހުރިނަމަ ހާދަ އުފާވެރި ދިރިއުޅުމަކަށް ވީހޭ. އޭ ކިހިނެއް އިނގެނީ؟ ތި އުފާވެރި ދިރިއުޅުމެއް ނޫޅެވިގެން ނޫންތަ ވަރިވެގެން ތިތިބީ؟ މިކަމާ ދެން ނުވިސްނާ. އެ ދުވަސް ހިނގައްޖެ. ދަރިފުޅާ، ޝަހާދަތް ކިޔައިގެން ނިދާތި. އަހަރެން ބުނީ ކިހިނެއް ހީވީ؟ އެކަމަކު މާގަދަޔަކަށް ޕޯލަކާ ރައްޓެހިވެގެން ވަރިކުރަން ގޮވާ ވަރިވަން ކޯޓަށް ގޮސް އޭނަ އުޅޭ ކޮޓަރިއަށް އީސަ ނުވައްދާ އުޅޭ މީހާއަށް ވީވަރު އެއީ. އަދި އޭނައަށް ކިހިނެއްތަ އެނގެނީ އަހަރެން މި ގުޅައިގެން އުޅެނީ ކޮން އީސައަކާ ކަމެއް ވެސް. އެކަމަކު އޭނަ މިތަނުން އެދިޔައީ އަހަރެން އީސައޭ ބުނާ އަޑު އިވިގެން. އަޅާނުލާ. ކިތަންމެ އެކުވެރިކޮށް އުޅެން އުޅުނަސް އަންހެނުން ވާނީ ހަމަ އަންހެނުންނަށް. ދެދުވަހު ހިތްހެޔޮކަމާއެކު އަނގައިން ބުނެފިޔާ އަނެއް ފަސްދުވަހު ތިބޭނީ ތުންދަމާފަ. އާފިޔާ އެކަމަކު ތިޔަހެން ނުބުނޭ. ފިރިހެނުން ވަކި ކިހިނެއްތަ؟ ހަމަ ކޮންމެ ޖިންސެއްގަވެސް އުޅޭ ތިކަހަލަ ކޫސަނި މީހުން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާ، ބޮޑުދައިތާ، މި ތަށިވެސް ގެންދޭ. އަހަރެން މޭޒުމަތި ފޮހެލާނަން. އީސާ، އާދޭ، އާދޭ. އެއްޗެއް ބޯލާ އާދޭ. އެއްޗެއް ދޭން މިގަޑީގަ ނުހަދާ. ދެންޏާ ގެނޭ ފޯއްކޮޅެއް. އެހެންވިޔަ ހިނގާ އުނދޯއްޔަށް. އޭ، ތިޔަ ކަމެއް ނޫނޭ. މިއަދު އެއްކަލައިރު އަހަރެމެން އެއުޅުނީ ހިނގާލަން ދާން ވެގެން. އީސަގެ ލޯބިވާ ޚަދީޖާވެސް ދާގޮތަށް އޮތީ. އައްދެ، އެހެންތަ؟ ދެން ދުވަހަކުން ދަމުން ގުޅާލާފަ ދާތި އިނގޭ. އޭރުން އަހަރެން ވެސް އެހިސާބުން މުގޯލި އެޅޭތޯ ބަލާލާނަން. މުގޯލި އަޅާ ވަރަށްވުރެ ދެން މިހާރު ކަލޭ މާ ކާމިޔާބު. އެހެންތަ؟ އާ، މި ވީގޮތަކީ އޭނައަށް މިހިސާބަށް އާދެވުނުއިރު އަހަރެންނަށް މި ބުނެވެނީ އީސާ އަހަރެން މި ބުނީ ހަދަންވާ ގޮތް. މިހެން. މިއަޑު އަހާފަ އަހަރެން ފޯނު ބާއްވާއިރަށް މިގެއިން އެކަކާވެސް އަނގައިން ނުބުނެ ނުކުމެގެން ދިޔައިނު. އެހެންތަ؟ ދެން އަޅާނުލާ ދެން. އެ ނިމުނީނު އޭރު. އައްދެ މީ ހާދަ ފީފޯކެއް. އެކަމަކު މިރޭގަ ބިލެއްގަނޑެއް ތީ ހަމަ. ފޯއްކޮޅެއް ދޯ. ފޯއްވީމަ މައްސަލައެއް ނޯންނާނެ. އައްދެ، ހާދަ ފުން ނޭވާއެއް ތިލީ. ބުނަން އުޅޭ ވާހަކަ ބޮޑުކަމުން. އެއް. އަހަރެންގެ މުހައްމާގެ އަބްދުﷲ މިވަނީ ގެއްލިފައިނު. އޭނަ ދިރިހުރި ކަމެއްވެސް އަދި މަރުވި ކަމެއްވެސް ނޭނގެ. އަހަރެން އުއްމީދު ކުރަން އޭނާ އަދި ފެންނާނެ ކަމަށް. އޭނަ ނެތިގެން ދިޔައިމަ އޭނާގެ ވިޔަފާރި މިއޮތީ އަހަރެންގެ އަތްމަތީގަ. ރަނގަޅު އިތުބާރު ކުރެވޭ ވިޔަފާރި ހިންގާދެވޭ ކަހަލަ މީހަކު އަހަރެންނަށް ނުހޯދިއްޖިޔާ، ވިޔަފާރި ހަމަ ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގަ ހުލިވެގެން ހިނގާދާނެ. އެހެންވީމަ އަހަރެން ބޭނުން އީސަ. އެހެން؟ ކޮން ގޮތަކަށް؟ ހަމަ ސީރިއަސްކޮށް. ޚަދީޖާ ދޫކޮށްލަންވީތަ؟ ސާބަސް، ދެން ކޮން ސަމާސާއެއްތަ؟ ބުނަންތަ؟ މީހަކު ބޭނުންވާ އެއްޗެއް އުމުރުގެ އެންމެ ފަހުވަގުތު ވެސް ލިބިދާނެ ދޯ؟ ނުލިބިވެސް ހިނގާދާނެ. ދެން ސީރިއަސްކޮށް މިކަމާ ވިސްނާލަބަލަ. ފުރުސަތު ނަގާނުލާނެ ކަމަށް އަހަރެން ހީކުރަން. އަދި އެހެންތަ؟ އެހެންވީމާ ވަޒީފާއިން ވަކިވާންވީތާ؟ އީސައަށް ހަމަ ފެންނަ ގޮތެއް. މައްސަލައެއް ނެތް. އެކަށީގެންވާ ބޮޑު މުސާރައެއް ވެސް ދެވިދާނެ. ނޫނީ ދުވާލަކު ކުރެވޭ ވިޔަފާރިން ވަކި ޕަސެންޓެއް ވެސް. މިހާރު މިއުޅޭ ތަނުން ވެސް ޕަސެންޓެއް ދޭން ބުނި. އަނެއްކާ ކޮންމެ ދުވަހަކު ލިބޭ އެއްޗެއް ހިފައިގެން އޭނަ ގާތަށް މި ދަނީ ވެސް ހަމަ ސީދާ އަހަރެން. މިހާރު އަހަރު ދުވަސްވީމި. އޭނަ ހަނދާން ހުރި ކަމަކަށް ނުވޭ އެކަމެއް. އެހެންވީމަ އަޅުގަނޑު ތިޔަ ޕަސެންޓަށް ސަލާމް. އޭ އާފިޔާއަށް އިތުބާރު ކުރޭ. މީ އީސަގެ ސާހިބު މީހާއެއް ނޫން. ދެން ކާކު؟ އަތު ނުޖެހުނު. އަތު ނުޖެހުނު ދޯ؟ ސީރިއަސްކޮށް ވިސްނާލާފަ ޖަވާބެއް ދީ. އޭ ރަނުގެ ފުރުސަތަކަސް ވެދާނު. މަންމަ ދަރިފުޅު ގާތު ބުނަން އުޅޭ ވާހަކަޔަކީ، މާހިދު ދަންނަމެއްނު މާހިދުގެ ބައްޕަ ދައްތަ. މިބުނީ މާޖިދާ ހާޝިމް ބޭބެގެ މަންމަގެ ވާހަކަ އިނގޭ. އެއީ މާހިދުގެ ދޮންމަންމަ. އެހާ ދޮނެއްނު. އެއީ ދޮންވެގެން ކިޔާ އެއްޗެއް ނޫން. ހާޝިމާ މާޖިދުގެ ދޮންމަންމައަށް މަންމަ ވާނީ. ބައްޕަ އެހެން މީހަކާ އިނަސް އެމީހަކުވެސް ވާނީ ދޮންމަންމައަކަށް. މާހިދުގެ ވެސް، ހާޝިމު ބޭބެގެ ވެސް، އަދި މާޖިދު ބޭބެގެ ވެސް. މަންމަ ބުނަން މިއުޅޭ ވާހަކަޔަކީ، މާޖިދުގެ ބައްޕަޔަކީ ކާކުތޯ މީހަކު ސުވާލު ކުރިޔަސް، މާބޮޑަށް އެކަން އިވޭކަމަށް ނުހަދާށޭ. އެއީ ކީއްވެ؟ މިހާރު މަންމަ މިބުނިގޮތް ހަދާނީ. ފަހުން ބުނެދޭނަން. ތީ ކިހާ ގޯސް ކަމެއް؟ ނޫން، ހަމަ މީހަކު އަހައިފިއްޔާ އަހަރެން ބުނާނަން ބައްޕައަކީ މުހައްމަދު ޒާހިދޭ. މަންމަ ބުނީމަ ބުނާގޮތް ހަދަން ވާނު. މަންމަ މާހިދަށް ދެރަގޮތެއް ނަހަދާނެކަން މާހިދަށް އެނގެން ވާނު. ބައްޕަ ގާތު އަހާނަން ކީއްވެތޯ މަންމަ އެހެން އެބުނީ. އާ، އާ، އަހާ. ވަރަށް ގޮތްދޫ ނުކުރާނެ.